어서 오십시오. 아이 대통령 정말 반갑습니다. 네. 평안하시고. 아닙니다. 감사합니다. 축하드립니다. 예. 예. 다 주변 여섯신 덕에 아하, 반갑습니다. 아이고 언제 오셨어요? 제가 28일 날 왔습니다. 월요일 날. 또그 뭐 신년이라고 큰 뭐. 네. 올해 기념인가요? 네, 신년이라고 이쪽으로 그래서 앉으시죠. 여기 제가 여기 네, 앉는 네, 거. 네. 그럼 제가 그럼 여기 앉겠습니다. 뭐 잠시 스탠딩으로 촬영 예? 하시고 네. 가방 사진 촬영 먼저 하시겠습니다. 어 그래? 가방 제가 그럼 이거 저 주십시오. 이렇게. 방문해서 감사합니다. 고맙습니다. 네. 예. 많이 도와준 우리 성공작교 교수님, 예, 우리 대변인님은 아, 네, 저 안녕하세요. 텔레비전에서 많이 봤기 때문에 네. 그냥 항상 잘 알고 계신 분처럼 느껴집니다. 네. 아주 여유 있게 잘하시는 거 봐요. 감사합니다. 네. 고맙습니다. 예, 고맙습니다. 대통령님께서 먼저. 네, 우리 추기경님, 우리 대통령실 방문을 환영합니다. 고맙습니다. 그리고 선거 때도 애 많이 써주시고요. 말씀도 잘해주셔서 개인적으로 감사드립니다. 고맙습니다. 어쨌든 한국의 천주교회가 어쨌든 인권과 평화에 관심도 많으시고 대한민국의 민주주의를 회복하는 데도 참으로 큰 역할을 해주셔서 우리 국민들을 대표해서 감사드립니다. 고맙습니다. 그리고 이제 천주교에 관련된 현안 중에 27년인가 세계 청년대회 있으시다고 있습니다. 자주 우리 신부님들 말씀하시던데 예. 그때 가능하시면 당연히 아마 교황께서 교황님 오실 것 같긴 뭐, 한데 당연히 오십니다. 아 그렇습니까? 예, 뭐 특별한 그때 개인적인 병원에 입원하신다든지 뭐 다른 거 빼놓고는 오십니다. 그래서 오시는 길에 북한도 한번 들러오시면 어떨까 하는 생각이 들긴 하더라고요. 한반도 평화에 관심도 많으신데. 그래서 네. 실은 제가 꽁클라베에서 교황님 선출하잖아요. 네. 그때 그 교황님이 되셨을 적에 저한테는 갑자기 제 힐링으로 네, 네. 머리하고 가슴에 탁 하는 게 이 교황님과는 한반도 평화를 위해서 크게 뭐가 이루어지는가 한다는 어떤 그런 느낌이 그렇군요. 저한테 강하게 이루어졌고 또 하나 여기 이제 뭐라고 그러죠? 제가 뭐 몇 가지를 이제 아무래도 우리 가만히 보니까 우리 대통령 스타일이 꼼꼼하게 적으시고 다른 분들이 좀 이렇게 해 드려야 되지 그냥 아무것도 없어가지고 말만 하는 건 별로 아니라는 느낌을 받았어요. 네, 네. 그래서 제가 몇 자를 이렇게 조금 알겠습니다. 요약한 걸 적어서 드리고 거기다가 그리고선 제가 조금 이제 네, 말씀하시죠. 구체적 설명을 드리려고 그랬는데 네. 그 마지막에는 제가 뭐라고 썼느냐면 봤냐면 2027년에 레오 교황님이 한국에 오시면서 우리 이재명 대통령님과 김정은 국방위원장이 함께 해서 사진을 찍는 모습이 나오면 얼마나 좋을까. 그렇게 하면 좋겠네요. 이게 제 기도고 네. 그렇게 좀 됐으면 그런 바람을 가지고 있고 또 네. 그런 면에서는 그 레오 교황님이 그 미국 분이시잖아요. 네. 그런데 미국 분이가 미국에는 사는 건 절반밖에 안 사셨어요. 수도에 들어오셔도 로마에 와서 그 수도는 그 공부하셨고 그리고부터 가장 남미에서도 가장 가난한 나라가 페루입니다. 네. 페루에서도 가장 가난한 나라가 페루인데 페루에서도 가장 가난한 지역에 가서서 선교사로 네. 아주 잘 하셨죠. 그러다가 선교사로 젊은 신부가 잘하니까 그 아우싱 수도에 총장이 됐어요. 그래서 총장을 이제 연임을 해서 그 타면서 전 세계를 50여 개국을 이렇게 방문했으니 굉장히 네. 세상 실정을 잘 알죠. 네. 그리고 그때 이제 한국에 5번 오셨습니다. 그러게요. 오셨었고 그리고 이제 그 그만두고 그다음 다시 페루 가셨다가 주교님 되셔서 계시다가 이제 로마에 실은 장관으로는 저보다 1년 늦게 오셨어요. 추기경보다 1년 늦게 되셨고
그리고 또 주교성 장관이고 저는 신부들은 그러니까 주교 신부들은 굉장히 관련이 많으니까 평생 회의도 뭐 있으면 했으니까 그냥 보통 말로 한다 그러면 친하게 재밌게 편안하게 지낸 그런 네, 네. 이제 사이였었죠. 지금도 마찬가지고요. 그래서 그 마지막으로 제가 올 적에 오기 21일 날이니까 이제 토요일에 제가 교황님 그 교황님 뵀을 때 교황님께서 저 여러 가지 그때 말이 친서 도착했고 네. 그럼 또 친서 잘 받았다고 저한테 하셨고 그러면서 교황님께서 이제 기자분들이 이제 뭐라고 쓸는지 저는 조금 어떤 때는 그런데 하여튼 그 가만 교황님 제가 가서 그러면은 우리 대통령님을 조금 로마로 오시라고 좀 초청을 해도 되겠습니까? 그래서 교황님도 물론이라고 초청하라고 저한테 말씀을 드렸기 때문에 교황님 인사하고 네. 교황님 부두로 초청도 제가 네. 전해드립니다. 알겠습니다. 어쨌든 가능하면 27년에 한국 오시기 전에 저도 교황님 한번 찾아 아련할 기회를 가졌으면 좋겠고요. 그리고 대한민국의 평화와 또 한반도의 안정 이런 문제에 대해서 어쨌든 전주교회가 각별한 관심을 많이 갖고 계신데 어쨌든 그 이전이라도 우리 남북관계 개선에 우리 교황청이 좀 각별한 기여를 역할을 해주시면 좋겠다는 말씀드립니다. 제 금연에 있어서는 혹시 비공개로 말씀 나누시. 그럼 더 좋을 수도 있죠. 네. 네. 하여튼 여기까지만 하고 고맙습니다.